সাগর ভাই, হ্যাঁ? পারভেজ, যাইগি রে, আমার দরকার আছে, আমি যাইগি। ও, কই যাইতায়? ওরে ভাই, ই এরিয়াত আমি থাকতাম পারতাম না ভাই, ইনো দ্বন্দ্ব আছে, আমার মাইনষর লগে প্রবলেম আছে। এ, কিতার প্রবলেম? হ্যাঁ? আমি সাগর ইখানে আছি ভাই, ইখানে কিং আমি মিয়া। আর তুমার গায়ে টাচ করার আগে আমার বুকে গুলি চালাই দিবো তারা, ইখান জানো নি মিয়া? আচ্ছা। ও হানিফ ভাই, তুমি চিন্তা করিও না রে বা, আমি পারভেজ আছি বা, মারমু এখানে লাশ পড়বে শ্মশানে। এই হানিফ নি রে? অতদিন পরে তোরে পাইছি, ইখানো কিতা করস তুই? হ্যাঁ? হ্যাঁ? আর ইতা করবি নি? যদি তোরে আর একদিন ইস্ট লন্ডন দেখি, না ভাই, না ভাই। আমি তোরে ঠেং টুং একবারে কাইট্টা একবারে ভাসাইলাইমু নদীতে, বুঝছস নি? আচ্ছা ভাই। কার লগে কিতা করছত বুঝছস না? আচ্ছা ভাই। হ্যাঁ? চালায় ভাগ ইখান থাকি, লন্ডন থাকি। আর ইতা করবে না কুনুদিন। দেও দুইটা করে। কিতা কার লগে করো? হ্যাঁ? এই, তুমি কেন তার লগে কিতা? আমরা কিচ্ছু না ভাই। আমরা কিচ্ছু না। দেখলায় নি বে, অত বড় বড় মাত মাতলাম, আমি ফিটা খাইলাম। এগে তো আটকাইলো না, ধরলো না। ইতা বড় হারামি মানুষ দেখা যায়। আর না ইতার লগে দেখা জীবনে।